สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า เข้ามาแล้วฝากกดติดตามฝากกดไลค์ด้วยละกันเนาะ สำหรับพี่น้อง FC ท่านใดที่เข้ามาติดตามรับชมแนวทางกับแอนจอยใหม่ๆ ถ้ายังบ่ทันได้ติดตามกะกดติดตามไว้ แล้วก็อย่าลืมกดสั่นกระดิ่งไว้จ้ะ เพื่อสิได้บ่พลาดแนวทางที่ลงให้ จะมีหลายแนวทางจ้ะ สำหรับแนวทางที่ลงให้จ้า หุ้นจีน หุ้นฮั่งเส็ง หุ้นดาวโจนส์จ้า ฮานอย ลาวพัฒนา แนวทางรัฐบาลไทยก็มีให้เช่นเดียวกันจ้า วันที่ 31 ลงรัฐบาลไทยให้สูตรแรกเนาะ รัฐบาลไทยลงให้สองสูตรจ้า วันที่ 31 เจอกันสูตรเดิมสูตรหลักจ้า สำหรับขนมไทยของเฮา แต่ว่าสิลงตอนใดเวลาใด อันนี้ยังบ่ฮู้เลยจ้ะ บ่แน่ใจจ้ะ บ่อยากพลาด กดติดตามไว้ กดสั่นกระดิ่งไว้อย่างเดียวจ้า ตามลุ้นกันต่อกับแนวทางหุ้นนิกเกอิเช้าบ่ายของเฮาจ้ะ แนวทางวันที่ 31 เดือน 3 มีนา 2569 จ้า สรุปแนวทางหุ้นนิกเกอิวันที่ 30 กันก่อนจ้า แนวทางรอบเช้าเด่น 5 กับ 4 ผลของรอบเช้าจ้า 613 ล่าง 94 สำหรับล่าง 94 จับคู่พลาดไปจ้ะ เด่น 4 หลุด 4 มา หนังเหนียวจอบบ่ได้จ้ะ รอบบ่ายเด่น 2 กับ 1 ผลของรอบบ่าย 585 ล่างมาเบิ้ล 22 มาเบิ้ลเลยเนาะ สำหรับเด่น 2 ของเฮามา 2 เด้ง มาเบิ้ล 22 เลย มาสายวิ่งอย่างเดียวจ้ะ สายวิ่งของเฮาถ้านำไปวิ่งหวานหมูเลย ทั้งเช้าทั้งบ่าย หนังเหนียวจอบบ่ได้ ตัวประกบคู่ อันนี้คือหุ้นนิกเกอิวันที่ 30 แนวทางที่ 31 สำหรับหุ้นนิกเกอิรอบเช้ามื้อนี้แนวทางเด่นให้ 2 กับ 1 เช้ากับบ่าย 1 โซน 2 กับ 1 วิ่งรูดจ้า จับคู่ 2 332 2882 2 1 12 2 0 02 2 5 52 เด่น 1 จับคู่ 1331 1881 1001 11 1551 รอบบ่ายเด่น 1 และ 0 1 รอบบ่าย จับคู่ 11 1331 1881 12 21 15 51 จับคู่คือกันเลยตัวนี้ 0 11 0 03 30 08 80 02 20 05 50 สำหรับตัวเน้นของเฮาจ้า 0880 รอบบ่าย 0220 1 รอบบ่าย 1881 1331 รอบเช้าเน้นไป 11 1881 2332 2002 ละกันจ้า สำหรับตัวเน้นตามนี้เลยจ้ะ มักตัวใดชอบตัวใดนำไปเป็นแนวทางได้จ้ะ บ่มีตัวมักตัวชอบสามารถปล่อยผ่านได้เช่นเดียวกันจ้า เป็นเพียงแค่สูตรการคำนวณเท่านั้น จะมีเข้าแล้วก็มีหลุดเนาะ มีตัวมักตัวชอบก็ค่อยตาม จะเปรียบเทียบวิเคราะห์กันเบิ่งจ้า โชคดีกันทุกคนทุกท่านจ้า ไว้เจอกันใหม่คลิปหน้าจ้า